యష్ తాను పెట్టుకున్న కళ్ళజోడు ఎక్స్‌రే కళ్ళజోడు ఇంక నీ ఒంటి మీద బట్టలు లేనట్టుగా కనిపిస్తున్నావు అనగానే వేద దుప్పటి కప్పుకొని ఇంక పరిగెత్తుకుంటూ వెళ్ళి బాత్రూంలోకి వెళ్ళి దాక్కొని ఇలా అంటుంది. మీరు ఆ కళ్ళజోడు తీసేస్తేనే నేను బయటికి వస్తాను, లేకపోతే ఇక్కడే ఉంటాను అనగానే వెంటనే యష్ ఉండి అలా ఎలా తీసేస్తాను బంగారం, నీ అందాన్ని చూపించే వస్తువును నేను ఎలా వదులుకుంటాను, నేను అస్సలు వదులుకోను, నేను తీయను కాక తీయను అనగానే వేద ఉండి నేను రాను, నేను బాత్రూంలోనే ఉంటాను అనగానే యష్ ఉండి లేదు వేద డోర్ తీ బయటికి రా నువ్వు అని చెప్పేసి యష్ అంటాడు. వేద మాత్రం లేదు మీరు ఆ కళ్ళజోడు తీస్తేనే నేను బయటికి వస్తాను అని చెప్పేసి ఇంకా వేద అనుకుంటుంది. అప్పుడు యష్ ఉండి పాపం పిచ్చిది నిజంగా ఇది ఎక్స్‌రే కళ్ళజోడు అనుకొని నమ్మేసింది, అందుకే భయపడుతుంది అని చెప్పేసి అనుకుంటూ ఉంటాడు. వేద మాత్రం బాత్రూంలో ఉండి అయ్యో ఎందుకండి మీరు ఇలాంటి పనులు చేస్తున్నారు, అసలు కొంచెం డిగ్నిటీగా బిహేవ్ చేయండి, మీరు చిన్నపిల్లల్లా చేస్తారేంటి అనగానే వెంటనే ఇంకా యష్ ఉండి నేనేమైనా మీటింగ్కి వెళ్ళానా లేకపోతే పంచాయతీ ఆఫీస్కి వెళ్ళానా, నేను వచ్చింది నా భార్య దగ్గరికే కదా, ఎందుకు డిగ్నిటీ మెయింటైన్ చేయాలి అని చెప్పేసి యష్ అంటాడు. వేద మాత్రం తనని తాను అద్దంలో చూసుకొని అంటే బాత్రూమ్ డోర్లో నుండి కూడా కనిపిస్తుంటుందా అని చెప్పేసి తను మళ్ళీ అనుకొని అనుమానపడి అలా భయపడుతూ అక్కడే ఉండిపోతుంది. సో ఇలా చూడడానికి ఈ సీన్ అయితే చాలా ఫన్నీగా ఉంటుంది, చాలా బాగుంటుంది. అసలు మిస్ అవ్వకండి, నెక్స్ట్ వీడియో కూడా చూడండి. థ్యాంక్ యూ ఫర్ వాచింగ్.